অত লেখাপড়া করিয়া আলোরও নাই, বিষরও নাই, এমন বেবাটুয়া শালা রইলাম, আর বাড়িত বকাসকা হুনা লাগের। শুনছি অনো ইন্টারভিউ দেবা লাগের, যাই চাই অনো কুনু যদি চাকরি বসা যদি বুতাই দিতাম পারি, কাম অইগেছে। আইতাম নি স্যার? আধা পথ আইয়া পড়রায়নি, আইতায়নি? আও, আও, আইয়া আছো তো, আও, বও, বও নু। ইন্টারভিউ দিতা করি আইছো না? অয়। চাকরির লাগিয়া। চাকরির তো দরকার, সারারও আশা আছে, কিন্তু ইন্টারভিউ তো পাস করলে তো চাকরি পাইতায়। পাস তো করবার একটা আশায় আইছি। পাস তো করমু। তুমি তুমার করো আর আমি আমার বাকি বাকি ঠেলাইয়া দেই। আচ্ছা, আমি একটু কইলে। 20 তালাত গিয়া উঠিলা। হ্যাঁ। 15 তালাত বইলা। 15 তালাত যে আগুন লাগছে, এখন তুমি কিতা ভাবিবা? বড় সুজা প্রশ্ন স্যার। ইনো আর ভাবতাম কিতা, ইনো তো মরবার সময় আর বারানো যাইতো নায়। জানালা বায় আল দিলে মরতাম, আর আগুনে গিয়া পড়লে জ্বলতাম। কিচ্ছু ভাবতাম না, আমি সব কইছি বুঝি। ইতা প্রশ্ন আমার কানে দিয়া আয় আর যায়। আরো কিছু করো। আরো একটা আছে তো। এক রুগী লইয়া গেলা ডাক্তরর গেছে। রুগী গিয়া লইয়া মারা গেল। এখন ইংরেজিতে ইগুর জুয়াব কিতা? ইংরেজি আমি জানি না স্যার, আমি আরবিতে কইতাম পারমু। কও স্যার। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। অইছে, অইছে, অইছে। হাতার জানোস নি? হাতার তো জানি না স্যার। তে তো অ্যাপয়েন্টমেন্ট আরোগু আছলো, মানে, জাহাজর। ই যে প্রশ্ন করলা স্যার, হেলিকপ্টার যেতা চালাইন পাইলট, ইতা উড়ান জানইন নি? তুই না বেটা ফুটকি বাচ্চা আমি তাই শুধু খানো এক কিতা মাতা, যা বাড়ি যা। কত বড় মানুষ আমরা, হে আরো নবডঙ্গ শুরু করছে। চাকরিও লাগতো না। কিতা রে বেটা, ইয়েরও রুগী বুগী বুধয় আইন না, বইতে বইতে, ভোর দিতে বইতে, আইজ 3 দিন অইয়া গেল, একটা রুগী নাই। তুমি ইখান জানো না নি? কিতা? ও, ই বেটা ইনো ইন্টারভিউ দিয়া চাকরি উকরি পাইছে না বেটা, হো হনো দোকান খুলিলিছে ডাক্তারি। হাছা করে নি? ও। আমি তো ইতা জানি না। আর হিনো তার ইনো জিও আছে, ও ডাক্তার, মানে রুগী লইয়া আইলে, বালা অইলে 1000 দিতা রুগীয়ে, আর রুগী না বালা অইলে ডাক্তারে 1000 দিতা। হাছা করে নি? ও। তে তো আমি অনো যাইতাম কি ওটার লাগি তো তার অনো যাইন বেশ রুগী লইয়া। তে তো আমি অনো যাইতাম কি, আমার রুগীগুলি এক রুজির পথ বার অই গেছে আমরা। ডাক্তার সাব, আমি একটা রুগ লইয়া আইছি। বও, রুগ লইয়া আইছো, ওখানে কইলে অইতো না, আমার ইনো শর্ত আছে। হ্যাঁ। তুমি যদি আমার ওষুধ খাইয়া আমি বারে সাইনবোর্ড দেখি আইছি। তে তো ঠিক আছে। সাইনবোর্ডো লেখা, হ্যাঁ। রুগ বালা অইলে 1000 টেকা দিয়া যাইতাম। হ্যাঁ। আর যদি বালা অয় না, হ্যাঁ। তে আপনে আমার 1000 টেকা আমার কাছে নিতা। ও শর্ত আমি দেখিয়াও আইছি। হ্যাঁ। তুমার যদি রুগ কমাইতাম পারি, তুমার দেবতা আমার দেবো আইবো, আর পারি না আমার দেবতা তুমার দেবো যাইবো। ও, আমি আমার সাইনবোর্ড দেখিয়াও আইছি। আমার তো খানি কুনতা মজা লাগে না, যেতা খাই, কিতা খাই আর পানি না কিতা মুখো দিলে কুনতা বুঝ পাই না। মাছ দেও আর মাংস দেও, যেতা দেও, ইতা কুনতা স্বাদ লাগে না আমার। আমারে কুনু একটা ঔষধ দেও চাই। ওই কম্পাউন্ডার। এ, জি। হোক, 112 থাকি দে চাই, এক ডিবা দিস। জি। এক ডিবার দাম নি? ওই। স্যার, ইতা কিতা দিছো? ইতা অ্যাসিড দিলাইছো। দেখছো? তুমার তুতাত তো আইছে রে। তখন তো তুমার মজা আইছে তুতাত। তান মুখ ঠিক আছে, স্যার? ও, ঠিক করলাম, ঠিক আছে, বস। ভিজিট লো, ভিজিট লো। ও, দিলেই বা, স্যার, দিলেই বা। 1000 দেও। তান মুখ আছে, দিলাও, দিলাও, 1000 দিলাও। 1000 দেও। কত রুগী বালা অইলে আমরা। ইখান তো দেখরা। ঠিক আছে, আমি দেখি কোনি। স্যার, এই যে কোনো। ঠিক আছে, তোর যে বলো, ইটা কত পয়সা গনতে গনতে ঘোরা লাগি আছে। ঠিক আছে। হয় বেটা, ইনো গেছলাম, ইগুরি ইনো 1000 টেকা জিও করা ডাক্তরর গেছে। ইগিয়ে আমার আরো 1000 লইয়া গেছে গি। এখন আইজ আমি ফিরিয়া যাইতাম, মানে, আর রুগ আরোগু লইয়া, ইগুরে আমার পয়সা কিন্তু করা না লাগবো। আমি রুজি করাত গিয়া উল্টা আমার আর লস। ও, যাও, যাও, যাও। আইজ যাইয়ার আমি ফিরিয়া, আইজ আরো একটা জিও করা লাগবো। আরো বুদ্ধি এগু করিয়া আইজ পয়সা তুরা লইয়া আই। আচ্ছা, যাও, যাও, যাও। ও, হেদিন করে আইছেন। আইতো তো, চাইয়ার। আমার তো রোগ আর একটা লইয়া আইছি, এমন বেড়া ধরছে। আমি গত কাইল কিতা করছি আমি আইজ ফাউরিলাই। আইজ কিতা করছি কেন কাইল ফাউরিলাই। আমার কুনতা মনো থাকে না, এমন বেড়াত পড়ছি। ইতা লইয়া আমার যা অসুবিধা অর। কুনু একটা ঔষধ করো। ইতা ওয়ান টাইম ইতা শেষ করিলিমু। ওই কম্পাউন্ডার। জি। বাকরদাই 112 নম্বর গো। ইগুরে লইয়া আরো কম্পাউন্ডার। ওগু না নি স্যার? ওরে। স্যার, ই 112 হগু স্যার। ই 112 না। ওরে গো। দেখছো নি? 3 মাস আগর মাত তুমার মনো অইছে। তুমার ইয়াদ সব ঠিক লইয়া আইছি। দেও 1000, ও ভিজিট লও, ভিজিট লও রে। দিলে, দিলে, দিলাও। ভিজিট দিলাও, স্যার, ভিজিট দিলাও। 3 মাস, ইটা 3 বছরর আগর মাত আমরা মনো করাইতাম পারি, আর তুমি ও 3 মাসর মাত লইয়া আইছো। ও, ঠিক আছে। দে, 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 দোকান, দোকান। লাল, লাল। ও কম্পাউন্ডার। জি। ই যে তার লাগাইছি। হ্যাঁ। পয়লা তো ইন্টারভিউ দিয়া কুনু কাম অইছে না। অয়। এখন ও যে লাইন ধরছে, ও যে ফোনর উপরে ফোন আয়। ইটা তো হেদিন কুনু রুগীর খালি ফোন তো। দেখবে, ও মেস্তরি কুন্তরে খবর দে, হ্যাঁ। এক লগে এক জোড়া নিয়া 12টা আন। অয়। ওর 2 দিনর ভিতরে তুলি, তা পয়সা তো কিছু রুজি করিছি। অয়। বানাইলাই ঘর দরজা। যাইতাম কি নি এখন? ফোনে করস না। তে ফোন দেও। ও লো। তে আমি ও ভাই তোরা হরিয়া গিয়া করি না, রুগী আইলে আচ্ছা, ও বিকালেও করবে রাইত। ও তো টাইলস লাগাইছ না। আচ্ছা, নে গিয়া এখন। হ্যাঁ। বিকালে এখন। স্যার, আমি তো বড় বেতালে পড়ছি। কিতা অইলো? তুমি খালি বেতালে পড়ো, কিতা কিছু বুঝলাম না। আমার চউখে তো বেশ কুনতা দেখি না এখন, ও চাকা রাখাও দেখি না। ওলা অবস্থা, মানে কুনতা আমি দেখি না। তুমার যে তার লাগাইছো আমি বুঝি, যেহেতু তুমি 2000 খরচিয়া গেলায়। ও নেওগি, তুমার 2000 টেকা, তুমি আর আইও না। তুমারে বুঝাইছি, পয়সা এখন না নিলে মানরায় না। ইনো নু 500 দিলায়। ও দেখছো নি, তুমার চউখর জুতি আইছে। তুমি তো কইলা চউখে দেখো না। ও আইছে স্যার, আইছে, আইছে। চউখর জুতি আইছে। দেও, আমার 1500 টেকা দেও, তুমার ওই ভিজিট 1000 টেকা আর আমার 500 টেকা দেও। দেও। আর 1000 দেও। দেখছো নি, কুনু জিনিস ইনো সমাধান অইছে না বলিয়া নাই, সব সমাধান করছি। স্যার, বড় ডাট অই যায়। হেই, কিতা মাতস রে? আচ্ছা, দেশ দুনিয়ায় ঘুরিয়া আইয়া বইছি অনো। আরো মানুষ থাকলে পাঠাইয়া দিও। অইবো। বেজান আমরা এত রুগী। লরে কম্পাউন্ডার। ইয়া, কত অইতা যে বড়িয়া আলো, ইটা ঠিক আছে, ওটা করিয়া ধনী অইতাম।